త్వరగా పెద్దయిపోయావు, ఎంతో అసహ్యంగా కనిపిస్తున్నావో. సమయం గడిచిపోతోంది. ఆ అసహ్యమైన బాతు ఇంకా విచిత్రంగా పెద్దగా పెరిగిపోతోంది. దాంతో ఆడ్డానికి ఎవరూ ఇష్టపడట్లేదు. మేం నీతో ఆడము, నువ్వు అసహ్యంగా ఉన్నావు. పొలంలో మిగతా అన్ని జంతువులు కూడా ఈ అసహ్యమైన బాతుని వేళాకోళం చేస్తున్నాయి. అనాకారి డక్లింగ్, అనాకారి డక్లింగ్. అసహ్యమైన బాతు, అసహ్యమైన బాతు. వాళ్ళమ్మ దాన్ని కాపాడడానికి ఎంతో ప్రయత్నిస్తుండేది. నా చిన్ని బాతు, నువ్వు మిగతా వాటిలా ఎందుకు లేవు? రోజులు గడుస్తున్న కొద్దీ ఆ చిన్న బాతు ఇంకా ఆశ్చర్యపోయింది. దానికి ఏదో విచిత్రంగా అనిపించేది. మొత్తం రాత్రంతా ఒంటరిగా ఉండేది. తన్నెవరూ ఇష్టపడటం లేదని బాధపడుతుండేది.